บอสน้อยอาอายเฮ็ดแล้ว ควงแขนย่านุ พาทีมงานเสียงวิหค ไปลำถวายเสียงที่ศาลพญาแล สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันช่วงเดิกๆ ดื่นๆ อีกคลิปหนึ่งก่อนนอนก็แล้วกันเนาะ พบพ้อกันคลิปนี้จะพาทุกคนไปติดตามการเคลื่อนไหวของบอสน้อยอาอายแห่งวงเสียงวิหค ท่านผู้ชม มื้อนี้บ่เห็นทั้งบอสนกเพิ่นพาทีมงานไปลำถวายเสียงเนาะ ปกติแล้วคันบ่แม่นบอสนกก็น่าจะเป็นบอสนุ หรือบ่คันบ่แม่นสองคนนี้ก็เป็นบอสน้อยอาอาย จะเป็นโตนำหน้าพาทาง มื้อนี้ทั้งบอสนก พงศกรก็ติดภารกิจ มีหยังเกาะ มีเวทีหมอลำอีกเวทีหนึ่ง มีวงหนึ่งที่มาแสดงอยู่ใกล้เคียงกัน ก็เลยจับกลุ่มหัวหน้ากินข้าวไลฟ์สดนำกันว่าซั่นเด้ ก็เลยบ่ได้มาพาทีมงานตนเองไปลำถวายเสียงให้กับศาลพญาแล ก็เลยมอบหมายให้กับบอสน้อยอาอาย แล้วก็กับบอสนุ แห่งวงเสียงวิหคนั่นเอง นำพาทีมงานเสียงวิหคย่างออกจากหลังเวที มุ่งหน้าไปหาหน้าศาล โอ้ ก็ระยะทางนี่เกือบ 200-300 เมตรพุ้นได๋ ย่างออก กล้องใหญ่กล้องหลักของเสียงวิหคก็ไปจับเอาตั้งแต่น้องอาอายลงจากรถบ้านพุ้นน่ะทุกคนเอ้ย แล้วก็ถ่ายไปคือดาราเลยท่านผู้ชม คือดาราย่างออกจากอันน่ะ ห้องรับแขกเพื่อจะไปรับรางวัลใดรางวัลหนึ่งเลยคือกันเลย กล้องเสียงวิหคนี่ข้อยยกโป้ให้เลย สมัยก่อนบ่เป็นแบบนี้ แต่ว่ามาเดี๋ยวนี้มีการปรับปรุงแก้ไข ติดตามทุกฝีก้าวของอาอาย แบบนี้แหละที่ FC แฟนคลับต้องการ คือตอนน้องมาก็ไปถ่าย ตอนน้องกินข้าวก็ถ่าย น้องแต่งตนแต่งโต น้องสิออกมาไหว้ก่อนขึ้นเวทีเนาะ ต้องให้มันจับทุกช็อตทุกมุมแบบนี้ เพราะว่า FC แฟนคลับต้องการอยากเห็นหั้นนะ หลายคนก็อยากเห็น มาทุกมื้อนี้มีการพัฒนาปรับปรุงแก้ไข มันดีขึ้นกว่าเก่า สุดยอดหลาย อาอายก็ย่างไป บอสนุก็ควงแขนหลานไป มีบรรดาศิลปินพระเอกนางเอกย่างนำก้นไปต้อยต้อยต้อย ฝนก็ตกมาปรอยๆ ท่านผู้ชมเอ้ย ตกมาปรอยๆ ขณะที่ข้อยกำลังเฮ็ดคลิปอยู่ เห็นบอสนก พงศกรว่าคัน 9 โมง 9 โมงนี่นะ บ่เซาตก สิปักตะไคร้ นั่นหมายความว่าโอกาส 50-50 จะได้แสดงต่อหรือจะพอแค่นี้ ท่านผู้ชม แต่ว่าก่อนหน้าฝนสิตกนี่น้องอาอายก็ได้ไปลำถวายเสียง มีน่าจะเป็นแม่ปานดำ คำคูณบ่ ถ้าจำบ่ผิด แล้วก็มีพระเอกนางเอก แล้วน้องอาอายก็ได้โชว์ลีลาเสียงขับเสียงฮ้องลำถวายเสียงให้กับพญาแล ท่านผู้ชม ก่อนสิไปก็มีศิลปินและพระเอกนางเอกจับดอกไม้ที่จะบูชามาให้บอสนุ มาให้อาอายไปก้มกราบบูชาซะก่อน แล้วก็เริ่มพิธีการลำ ช่วงระยะเวลาที่ย่างไปนะ FC แฟนคลับทักทายคับคาหนาแน่น แต่ว่าทุกคนเข้าใจ บ่มีผู้ใดกล้าเข้ามาขอถ่ายรูป เพราะว่าเวลามันกระจ้อ เขาเจ้าก็เข้าใจว่าอาอายมานี่เพื่อจะไปลำถวายเสียง ก็เลยบ่ได้เข้ามาขวางกั้น มีแต่จับโทรศัพท์มือถือถ่ายวิดีโอนำไป ซึ่งเป็นภาพที่สวยงามที่สุดอีกภาพหนึ่งที่ดนแล้วที่บ่ค่อยเห็นแบบนี้นะท่านผู้ชม FC แฟนคลับ เว้าหลายอาจจะบ่เห็นภาพ ให้ทุกคนไปชมรายละเอียดจากวิดีโอนี้ ขอขอบบุญขอบคุณเจ้าของวิดีโอ นั่นก็คือเพจใหญ่เพจหลักของเสียงวิหค ให้ทุกคนไปชมทั้งสองฟากฝั่งแม่น้ำของ FC แฟนคลับ แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย ที่ศาลเจ้าพ่อพญาแลนะครับผม รำถวาย เดี๋ยวติดตามรับชมบรรยากาศไปพร้อมๆ กันนะครับ ไปเลยพี่น้อง มาพี่น้อง เดี๋ยวพาดูบรรยากาศนะครับผม นี่ ไปครับผม อ่ะ นี่พี่น้อง เดี๋ยวมารำถวายนะครับผม เข้ามาแล้วฝากกดไลค์กดแชร์ด้วยครับเด้อ วันนี้มารำถวายด้วยกันนะครับทุกคน วันนี้น้องไอก็มานะครับผม บอสนุกะมาพี่น้องครับผม นางเอกแพ้วธิดานะครับผม ศิลปินหลายคน ไปก่อนนะ ไปก่อนนะ เอาไปก่อน ยังครับ 3 ทุ่มนะคะ ด้านนู้นนะครับ จะมาดูหนังนะครับ มาแล้ว ครับผม รวยยิ่งๆ ขึ้น อันนี้มาจากไหน เสื้อสวย ฮะ อ๋อ ร้านมุ้ยไฮเทค โอ้ มาแล้วค่ะ เดี๋ยวนะ นำกองทุนมาแล้ว มาแล้ว พืชสินพร้อมได้ ชมรม พืชกระโปรงพร้อม สวยตัดแต่งทรงผมนะ เจอกันจังหวัดชัยภูมิ ประธานสมาคมตัดแต่งทรงผมร้านมุ้ยไฮเทคก็ได้นำกองบุญพญาแลค่ะ มาร่วมสมทบนะคะ ขออนุโมทนาบุญกับท่านชัยวัฒน์ พงษ์ชัยภูมินะคะ มาร่วมจากทรัพย์สีทองอำเภอเมืองนี่เอง มาร่วมสมทบกองบุญอีก 100 บาทค่ะ อนุโมทนาสาธุค่ะ ยังไงเนาะเนี่ย มาแล้วพวกฟิกอยู่แล้ว แล้วเรา ไหน ไม่ นะทุกคน คันถ้าผู้ใดอยากเห็นเนาะ อยากเห็นก็ให้ไปเบิ่งที่เพจหลักของเสียงวิหกก็แล้วกัน เบิ่งตั้งแต่ต้นจนจบ ฟังเสียงขับเสียงลำจากปากอาอายเนาะ สิ่งที่ข้อยอยากนำเสนอก็คือ ยังมี FC แฟนคลับอีกจำนวนหนึ่งอยู่ทั้งเวียงจันทน์ อยู่ทั้งฝั่งลาว บางครั้งบางคราวเขาอาจจะบ่ได้ติดตามเพจหลัก ข้อยก็เลยหยิบยกเอามาจักเล็กจักน้อย เอามาให้ FC แฟนคลับ พ่อๆ แม่ๆ อยู่ทั้งฝั่งเวียงจันทน์ เพราะว่าอย่าลืมได๋ วงเสียงวิหกนี่อยู่อุดร มอกันกับเวียงจันทน์ ทุกปีที่เปิดฤดูกาล ที่ปิดฤดูกาล มี FC แฟนคลับ พ่อฮักแม่ฮักของนกพงศกรทั้งเวียงจันทน์นี่นะ เหมารถเมล์ไปสองสามคันแต่ละปีนะทุกคนเอ้ย ป๊าดโธ่ ไปพุ้นแล้วบ่ต้องหลับต้องนอน บ่ได้ไปเช่าโรงแรมเด้ นั่งสนุกสนานกันอยู่หน้าฮ้าน ตื่นเช้ามาแล้วก็นั่งรถงัวเงียข้ามของมาเวียงจันทน์ ระยะทางบ่ฮอด 100 กิโลซ้ำนะ รวมๆ แล้วก็สิ 100 กิโล คันว่าอำเภอที่วงเสียงวิหกอยู่เนี่ย ท่านผู้ชม FC แฟนคลับ สิ่งที่ข้อยอยากนำเสนอคือ มาตรฐานสูงขึ้น มีความรับผิดชอบสูงขึ้น วาดทรงเป็นหัวหน้าวง มีขึ้นเต็มเปี่ยมหลายกว่าเก่า น้องอ้าย เวลาแต่งองค์ทรงเครื่อง วาดทรงที่ย่างออกไป คือผู้หลักผู้ใหญ่ เป็นคนที่มีวาดมีทรง อนาคตไกล คันบ่ซั้นบอสนกบอสนุ เพิ่นจะแสดงความดีอกดีใจ ว่าเพิ่นเลือกคนมาถูกแล้ว อนาคตของวงเสียงวิหก มีผู้สืบทอดแล้ว สายตาหลักแหลมอีหลี สายตาบอสนกบอสนุ สุดยอด หากะเห็นมื้อนี้แจ่มแจ้งแล้ว ท่านผู้ชม FC แฟนคลับ สำหรับทุกคนเด้ พ่อๆ แม่ๆ ทั้งสองฟากฝั่งแม่น้ำของ เห็นคลิปนี้แล้วพวกเจ้ามีความรู้สึกแนวใด อาอายเป็นจั่งใด ในวัย 13 ปี ให้คอมเมนต์มาทางใต้คอมเมนต์ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี